네, 가리비 양식장이랑 가리비 양식장이랑 굴 양식장이랑 있는 양식장 자리에요. 여기도 이제 양식장 자리도 훌륭한 포인트거든요. 이게 물길 모른 때는 양식장 보시면 돼요. 이렇게 낮았죠 지금. 그러면 물은 이렇게 간다는 소리예요. 거의 양식장은 그런 식으로 운영하거든요. 네, 갑오징어 자리인데 한번 봐볼게요. 요것들이 지금 멍청한 짓 걸려 있어서 성질이 나지만 좀 나와보네. 일하기 싫으면 요것들이 꼭 잡아채. 자, 8mm 납줄이에요. 8mm 납줄에 천줄 말고 일반 우리 비싼 납줄 8mm 납줄에, 자, 5mm 8mm 납줄에 지금 몇 mm야? 5mm 에리줄, 5mm 에리줄 한 1m만 달았어요. 그리고 땄은 2관짜리. 왜? 양장에서 많이 쳐먹는 거 크죠? 보세요. 이게 제가 주로 사용하는 방법이거든요. 왜 이렇게 따시 크냐? 밀리지 말라고. 다른 사람이 건드려 놓으면은 이게 뺄 말아요. 자, 양장이 지금 이렇게 낮았죠. 자, 그러면 어쩌겠어요. 물이 이렇게 간다는 소리겠죠. 양식장 구간 보고 물길대로 놓으시면 돼요. 요 사이로 또 들어가도 되는데, 양식장과 양식장 사이 이렇게 물 셀 때 같은 경우에는 이게 이렇게 갔다 움직여요. 그러면 물 보기가 상당히 애롭거든요. 잘하네. 저희 동네 같은 경우에는 문어나 이런 거 보면은 양식장에서 시작해가지고 성 가수로 빠져요. 예. 양식장에서 6월, 7월, 8월 이럴 때 몸집 키우려고 들어가 있는 것 같아요. 양식장을 포기할 수 없는 구간이거든요. 양식장도. 양식장에서 시작했다가 저기 이제 9월, 10월 되면 이제 돌밭으로 이어밭으로 많이 찾아 들어가요. 저희는 그렇게 양식장에서 시작해서 저기 이어밭으로 이렇게 따라가는 편이거든요. 몇 마리 나왔냐? 4마리? 생각보다 안 나왔네. 나왔구나. 뒤에 고리가 빠지기 좋게 좀 해놨는데 얘들이 안 써. 귀찮은가. 뒤에 고리만 싹 당겨버리면 빠질 것인데 귀찮은가. 손으로 직접 꺼내려면 시간이 더 한대지. 뭐야, 이런 구간에는 지금 좋아. 쏘리 형이 뭐야? 쏘리 형님 새끼야. 네. 지금 스나프랑 요리돌이랑 같이 들어가 있어요. 이거는 요리돌이 물살이 센 데라 꼬임이 많아서 요리돌이를 사용했거든요. 주로 사용하는 방법이에요. 제가 요 통발을 쓸 때 8mm 납줄에 5mm 에리줄, 그 에리줄 한 발 정도 하고 그 다음에 요리돌이를 달아요. 그렇게 하려면 배보다 배꼽이 더 커지죠. 요리돌이 값 들어가야 돼, 무언값 들어가야 돼. 자, 그래서 요즘은 이제 대충 묶어요. 대충 묶어가지고 스나프도 안 쓰고 그냥 최대한 돈 안 들어가게 그런 식으로 해야 운영을 해요. 오늘 빈통말이 많네. 배고프겠다. 이 앞전줄에서 요것들이 투망한디, 아이고 일하기 싫으면 꼭 몇 번씩 한 번씩 엎어뜨리고 그래. 여기 막 목구멍까지 나왔다가 참았죠. 얼른 저기 이제 통발 다이를 좀 만들어야 될 것 같아요.
그래야 요것들 이제 자도 이제 통발 다이에 익숙해져 갖고 이게 저렇게 투망하려고 하니까 못하네. 내가 저걸 나무로 만들어 놨더만 무거워서 지금 새로운 소재를 찾고 있거든요. 생각보다 이렇게 제가 저 소재를 뭘로 해야 될지 고민을 하고 있는데 너무 비싸게 투자하기는 싫고 연구를 좀 해봐야겠어요. 저거 있으면 편해요. 저 다이가 낮으면은 급할 때는 그냥 혼자서 그냥 다다닥 치고 나가고, 이게 사람 있으면 하나씩 빼주고, 대신 고리가 이렇게 고리를 이렇게 안 풀어주죠. 고리 이렇게 하는 거를 안 하고 그냥 접어갖고만 넣어요. 그러면 지가 이렇게 옆으로 빠져 나오게. 양장을 벗어나니까는 안 나오죠. 여기 물골 자리는 엄청 물이 센 데예요. 지금 좁은 물때라 제가 이쪽으로 여놓은 거지, 사리 물때는 진짜 따스를 해놔도 감당 못해요. 요통발의 최대 단점, 물때 관리를 해야 된다는 거. 알 필요 없어요. 오징어가 나와야지. 에이 비싼 기를. 나왔다 오징어. 작죠. 저건 안 넣으면 안 돼. 뒤에 구멍. 재미가 없네. 오늘 어저께 낚시를 한 거의 100kg 가까이 보낸 것 같아. 7-80kg 7-80kg 보냈는데 100만원 찍었어요. 미끼 9개 들어가고. 재미가 없어서 낚시 잡으러 가려다가 에이씨 낚시 안해 그러고 지금 오징어 한번 물 보러 왔는데 생각보다 오징어도 없네. 물이 이게 지금 좋아 보여도 제 눈에는 지금 뻘물이거든요. 뻘물 영향인가, 카메라에는 좋아 보이네. 뻘물 몇 시야? 밥때가 됐냐? 12시가 됐나? 1시가 됐냐? 1시 넘었겠다. 그래요. 한 줄 했는데 몇 마리? 어이구. 지금 몇 마리 째냐? 8마리. 8마리 8만원. 빠꼬. 요건 또 이관 따시 올라온다. 야, 이관 따. 저 앞에 건 상관이고 이건 이관이에요. 이관이면 적당해요. 이관이면은 한 60개 달아서 물 센 자리 들어가도 괜찮하거든요. 이관 달아나. 그때는 움직이지 말고 배를 먼저 돌려. 배 밑으로, 스크류 밑으로 들어가잖아. 핸들 돌려봐. 오른쪽으로 앞으로 가. 그렇지. 뒤에 보고 깃발 위치 보고 스크류를 지금 밑으로 다 감아갖고 들어가잖아. 다시 돌려. 다 가봐. 전진 넣어. 전진. 가마로 묶고 나서 잘 빠져나오네. 깃발 같은 경우에는 저렇게 깃발줄이 뒤로 밀릴 때 항상 배를 먼저 돌려주시든가 깃발로 확인하고 하셔야 돼요. 안 그러면은 그거 돼요. 이제 스크류에 잘 상해요. 이제 투망 준비해야겠죠. 한쪽은 깃발, 한쪽은 공. 하도 누가 깃발을 잘라서 저렇게 달아단